好似月女仙光粉襯，佢輕龍降生，輕龍降生。莫非冷煙蔽月華他，雨中竟知迷途錯歸家，係唔係啊？唔係，我寄予在那陰下，被風霜黑遍啊！我非關有意苦追查，夜半放齋獻奉茶，你莫這世相送藥茶，我借盞秋燈你小心歸去吧。嘆息我命如霧裏花，高麗娘未有嫁一孤寡。小王子，我無家可歸㗎。世間女子有哪有無家之理㗎？真嘅。我知啦，莫非天仙姐你愛我瀟灑，所以偷降落樓山啊！可惜我一家老到嘅紅家園，哪有偏差？沒錯啦，幾數有夢絕低話，當孤單了月夜靠奔軍家，我無軍風華，我無軍風華，怕軍也斷吧。屈居柳陰生無雨打，盼蝶來沒了解與花。小姐，點解你忽然有冇淚水聲下㗎？佢泣訴到風雅，非細水笑話，欲訪後情花再問你是否問君身掛？真花未嫁㗎，你未嫁㗎？我獨處深閨未嫁㗎。既是天仙天仙未嫁，咁就亦緣也係我嘅福分也。哎呀！想我由心中驚嚇，想我由心中驚嚇，點解會相見相見在朝書下？君心有怕，君心有怕，君不記你一拜先看下，風吹飛。有心，暴雨君嘴佛前為你灑，至令郎十係我把情話。咁真與假，確未有差，只係腰瘦架。一般貌似花，單稱先知兩瀟灑。冷煙開玉眼，笑毀了年華。
就咁單清假落。鸳鸯像來同夢去我入去激動，着了涼又怕，我唔怕，又怕，定而家斷着了兩三下。不願照向給這迷窗外。